아, 너무 씁쓸하시겠다. 아니, 요거 레전드 보고 지금 녹화를 켰는데요. 한 명 빼고, 한 명 빼고 다 나갔어요. 아, 너무 씁쓸한데, 저 사람? 아니, 그러니까 갑자기 녹화를 킨 거예요. 랭게임 하고 있는데요. 아이고, 아이고. 아, 저 사람 너무 불쌍하신데? 아이고야, 저 사람 너무 불쌍하시다. 팀이 다 나가버렸어. 아, 불쌍하시다. 이름이 없어요. 안 보이는 게 아니라 이름이 없어요. 아, 이거 올려야겠다. 아이고, 그 와중에 떨어지기까지. 퍼펙 안 주실 것 같은 저 행동은 뭐지? 지도에 보니까. 예스. 퍼펙 주시네? 이야, 착하시네. 아이고, 아이고. 우신. 아, 오, 샤크님. 퍼플레이 샤크님. 딱히 먹을 건 없네. 아이고, 아이고. 저걸 넣어낸 거 진짜 아니지, 저거? 저거 짭이겠지? 오씨, 박았다. 야, 근데 너 군대 있을 때 왜 전화 안 했냐? 오씨, 오씨, 큰일 났다. 잘하는데? 너 군대 간다며? 어, 내일 아침 그럼 고속버스 타고 가자. 오구야. 내가 배웅을 해줄까? 와, 이걸 이기네? 저 1등님도 많이 짜증 나시겠네. 뭐야, 스탑 박은 거야, 방금? 진짜 네말 듣는 오메, 다 박았어. 이걸 1등 가네. 대박이다. 예스. 넵. 네. 오케이. 지금 챌린지 지금 레전드를 향해. 카드 챔피언은 그냥 귀찮아서 안 가요. 그냥 레전드까지만 가려고요. 그러니까 이렇게 술 매기고 전에 차 놓쳤으니까 어쩔 수 없네. 샤크님 잘하시네. 샤크님 잘해요. 샤크님 잘해요. 아 진짜.
아니 옆에 이거는 왜 뜨지? 이거 왜 뜨는 거야? 오씨! 난 누군지 봤다. 4등이다. 4등이 낮췄다. 제 친구가 취했는데 화장실 안에서 잠이 들었나 봐요. 벌써 40분이 넘었는데. 야, 너 혹시나 추억인데. 옷이고 공기고 온몸에 똥칠을 해갖고 잠바도 자는 거를 웃잖아. 그 땀을 받아가 다 씻기가 옷도 다 빨아가 버튼 말라고 바닥에 늘어놓고 집에 차 안 탔나? 아이고 역시를 참아야 그럴까요? 아줌마가 시키게 하는 거야? 네 떡을 미치라고 잡아주니 너 미치나 만나봐. 아이고 안 되잖아. 니는 앞으로 저기 참았을 정도라 알았나? 아 처음에 이걸 해치네. 아, 네, 제피디님. 지금 가고 있어요. 저 처음 하는 TV 광고인데 메이크업 잘 먹으려고 지금 마스크팩도 하고. 수고하셨습니다. 네? 여기서 사. 수고하셨습니다. 아, 그런 얘기 몇 시간 전에 해주시는 게 어딨어요? 바이바이. 여보세요? 피디님, 피디님, 여보세요? 결국은 또 둘 됐다. 님프 아린? 아린 어디서 들어봤는데? 아린이 어디서 들어봤는데? 오씨. 에이, 새끼들, 새끼! 에이, 새끼들, 새끼! 야, 너 그거 기억해? 그럼 못하냐? 네가 나한테 알려준 건데? 에이, 새끼들, 새끼! 에이, 새끼들, 똥 같은 새끼! 가. 지금 갈 때가 생각났어. 여기는 밥이나 먹으러 가자. 야, 됐어. 말. 다시 뭘 보시는 거야? 아, 월당 할 만한데? 너무 아무 말도 안 하나? 운전나 보다 좋지. 어떻게 있냐? 버스만 타. 한승, 한승. 그거 환승 진짜. 안돼. 야, 근데 나도 무슨 거 가니까
자다가 또 입돌아간 건 아닌가. 그러지 마라. 나만 버리는데 이게 말이야. 밤 11시가 되면은 죽겠다. 시대란 12시고 여기는 11시. 아, 이렇게 허무하게 지네. 이렇게 허무하게. 와, 이렇게 져버리네. 대학 때 민근이 형. 그때 민경이. 우리는 왜 항상 엇박자였을까? 결국 아이, 사랑은 타이밍이다. 오, 꼬불꼬불. 진짜 싫어. 얼마나 적절한 타이밍에 등장하느냐가 더 중요하고 그게 운명이고 인연인 거다. 야, 포이즌. 나 아직도 너 좋아해. 혹시 너 우연아. 처음은 원래 꼴찌가 꼴찌로 갔다가 올라가는 거야. 야, 이거 어쩌라고? 야, 황우야. 야. 기다리. 그래. 내가 오빠를 너무 반목했나 보다. 그 동찬이라는 여자 오빠 첫사랑이지? 아, 잠깐만. 왜 거리가 안 좁혀지지? 미안해. 점점 멀어지지? 정말 미안해. 외상이나 질병의 치료가 끝난 뒤에도 몸이 예전과 같지 않다는 느낌 한 번쯤은 받아보셨을 텐데요. 오늘은 한 명만 진짜 한 명만. 병원의 재활 클리닉. 생수왜 그래? 선생님 죄송해요 잠시만요. 한 명만. 문자 못 봤어? 더 이상 보지 말자 그랬잖아. 제발 안 돼! 나 헤어졌어. 와. 와. 얘기했어. 네가 나한테 어떤 의미인지. 어? 무슨 나갔는데 진다고? 근데 그게 너 왜 이렇게 막무가내야? 빨리 나가지. 너 지금 어릴 때 아니 좀 빨리 나가지. 나 네가 생각해서 말하는 어릴 때 그 여자가 아니라. 아, 좀 빨리 나가지. 너 맞아. 너 그런 말도 몰라? 버스 가면 다음 버스 온다. 세상에 반은 여자다. 그래. 서울 인구 1,000만에 500만 명. 그 중에 내 또래만 10만 명 잡자. 그 중에서 이미 연애 중이거나 유부녀 빼면 한 5만 명. 레이스님이랑 오늘 녹화 찍기로 했는데 안 들어오시네. 우리나라 최상위 1% 빼. 내 친구들, 친척들이 살았던 여자들이랑 유튜버 그레이스님 구독 부탁드려요. 친추했어요. 세상에 반이 여자면 뭐해? 네가 아닌데. 느낌? 나 가봐야 돼. 오. 왜 나 혼자 텔라스지? 나도 흑기사 있는데. 뭐야? 아, 잠깐만. 어떡해. 하필 왜 근데 황산이지? 나 황산 제일 싫어하는데.
재수 전문이야. 지금 뭐다? 이 빵님은 왜 떨어졌지? 무슨 나와? 네가 안 맞췄어. 아 잠깐. 저 사람도 드랩바 잡혔어. 안돼. 와. 어? 뭐야 방금? 뭐야 방금? 아 잠시만. 바보? 아니 좀 심하다. 이거 너 생각해. 와. 33점이 지금 몇 점? 아니 33점가 몇 점 떨어진 거지? 잠시만. 바보야 전세가 서울에서 아른들이라 1년이면 내리잖아. 그래서 평생 월세로 살 거야? 네. 이렇게 보내줘야지. 그러면 저는 아직 안 끝나고 하나 더. 좀 늦게 하는 것 같은데 여기 옆에 야구방망이 치킨 게임 한번 해보겠습니다. 내 머릿속에 지우개. 그래서 막 나. 딱히 무슨 타일 붙이고 침대에 방수포 깔고 살지 뭐. 좋다는 사람이 없네. 그냥 할게요. 그러면 내가 아 미리 해서 지금 1600개 모아놨어요. 그럼 다행이지. 뭐야? 갈 거야. 나 이거 잊어버리면 너 진짜 나쁜 아이구나. 뭐 깜짝이야. 깜짝이야. 왜 내가 닭이야? 뭐야? 자 이렇게 갔다가 헛. 오케이. 헛. 못했다. 오케이. 오케이. 가면 안 돼. 여기서 빈틈. 씨. 빈틈. 이게 안 닿네. 스피드 버프 있구나 쟤네. 도망가. 일단 도망가. 무승부로 만들든 이기든. 이거 자라. 일로 와라 우니. 좀만 더. 자, 제발 죽으면 안 돼. 제발. 씨. 그래 그만해요. 진짜 빙글빙글 겁나 도네. 친구다. 진짜 씨. 기절시켜봐 이 닭들아. 오케이. 씨. 잠시만요 여러분들. 대회 그렇게 쉽냐? 남만해? 너 넬슨 만델라 알지? 노벨평화상 받은 사람. 그 사람이 뜨거운 사막 감옥에서 27년 동안 공문을 처리한 사람인데 결혼해서 6개월 만에 이혼했어. 야, 뭐 갑자기 만델라야 지금. 제스 걱정 마. 얘는 이혼 소속과 왔다 이혼 쫓겨놓게. 왔습니다. 그럼 좋겠지. 지인님. 내 집 대출 어마어마해요. 다음 선생님도 해라니까요. 어허, 태주야. 한 3-4판 정도만 하고 녹화 끌게요. 오늘 두 개나 했네. 난 닭은 못해도 사람은 잘하지. 처음 끝나고 집에서 돈 갖다가 6개월 만에 수천 날리고 취업했잖아. 그놈이 이 새끼는 주택명으로 공격한다. 외제차 받고 2천만 원 물어주고 폐차했고. 와우 깜짝아. 죽어라 대전 죽어라. 안돼. 기절시켜.
기절시켜. 퍼플레인. 뭐야, 퍼플레인 뭐야? 아, 다그로 됐구나. 퍼플레인 뭐야? 잠시만. 나랑은 친추는 안 돼 있는데. 퍼플레인 클리어서 아까. 어딨어? 선배가 나 때문에 싸웠다. 내가 할 수 없는 말들을 대신해. 어딨지? 여기 있다. 다시는 나에게 함부로 대하지 못하게. 여기 들어가고 싶은데, 네, 탭 봐야 되고, 카톡 오픈방 들어가야 되고요. 네, 20세까지 들어갈 수 있는데, 저 못 들어가요. 저는 아직 중2입니다. 요 이클 탭이 너무 어려워요. 저희 집 강아지가 짖고 있어요. 많이 시끄러워요. 잠도 오지마. 좋은 건 나중에 사겠다는 생각 버리기. 씨, 깜짝이야. 이것만큼은 일부러. 나 변한 건 줄 알았는데 아까 전에. 도망갔다가 공격해도 소용이 없는 게, 공격하기 전에 스피드 쓰면 피할 수 있어요. 뎁 피하고. 저로 도망가네. 나를 공격하지. 아씨 뭐야. 안 보여. 사람 때문에 안 보여. 어디 있는데? 여기 있네. 지미노 공격. 오, 잘하네. 근데 저 사람 다 킹데 잘 피하네. 근데 다가 계속 어디 공격하는 거야? 아니 다가 아니 앞으로 가면서 공격해. 분명히 앞으로 가는 게 딱 티가 나는데. 근데 저 녹화 너무 길게 하면은 업로드가 느려가지고 입함하고 끝내야 될 것 같은. 근데 잠깐 잡을 수 있냐? 자, 잡을 수 있어? 자, 기절시켜. 아씨, 기절시켜. 계속 기절. 죽여라. 오케이. 유아. 일단은 이렇게 한번 치킨 게임이랑 그냥 랭 게임을 몇 판 달려봤는데요. 뭐야? 신규 시즌? 이거 중국 서버 가가지고 맵이랑 달려봐야 될 것 같아요. 중국 서버 가서 맵은 대충 알고는 있는데 한번 달려보고, 신맵이랑 뭐 새로운 카트 같은 것들 생기면은 한번 녹화하든가 리뷰 같은 거 해볼게요. 얻을 수 있는 카트. 저는 실버기어는 전 별로예요. 전 별로예요. 그래서 일단은 대충 뭐 있나? 또 뭐 찍을 거는 없어요. 여기까지. 자, 다들 유바. 왜 안 꺼져?